ហើយការពីម្សិលមិញនេះគឺថាកម្ពុជាបានប្រពកហៅថាទិវាជាតិកម្ចាត់ជំងឺគ្រុនចាញ់កម្ពុជានៅខេត្តកំពង់ស្ពឺគឺនៅក្នុងស្រុកភ្នំស្រួចដែលជាកន្លែងប្រឈមមុខនឹងជំងឺគ្រុនចាញ់របស់បងប្អូនប្រជាពលរដ្ឋនៅតំបន់នោះដែលសារតំបន់នោះគឺជាតំបន់ព្រៃបាទនៅក្នុងពេលនោះគឺថាអៃដាមមុំប៊ុនហេងរដ្ឋមន្ត្រីក្រសួងសុខាភិបាលនិងថ្នាក់ដឹកនាំរបស់អង្គការសុខភាពពិភពលោករួមទាំងមន្ត្រីខេត្តគឺថាបានចូលរួមធ្វើពិធីទិវាជាតិនេះដែលមានការចូលរួមយ៉ាងផុសផុលពីសំណាក់បងប្អូនប្រជាពលរដ្ឋបាទនៅក្នុងទិវាជាតិកម្ចាត់ជំងឺគ្រុនចាញ់នៅកម្ពុជាថ្ងៃទី25នេះគឺថាប្រធានបទដែលសំខាន់គឺវិនិយោគនៅក្នុងអនាគតដើម្បីប្រយុទ្ធនឹងជំងឺគ្រុនចាញ់ដែលរាជរដ្ឋាភិបាលបានដាក់ចេញហើយសម្ដេចអគ្គមហាសេនាបតីដេជោហ៊ុនសែនក៏បានផ្ញើសារជូនដល់ជនរួមជាតិនៅក្នុងថ្ងៃទិវាជាតិកម្ចាត់ជំងឺគ្រុនចាញ់25នេះផងដែរបាទហើយបន្ទាប់ពីធ្វើពិធីដែលគេហៅថាមានគោលបំណងទី1បញ្ញាក់ស្មារតីឲ្យបងប្អូនដែលនៅតំបន់នោះដែលផ្ទាល់រួមទាំងបងប្អូនដែលនៅក្នុងតំបន់គ្រុនចាញ់មានការចាប់អារម្មណ៍ឲ្យកាន់តែខ្លាំងបន្ថែមទៀតអំពីជំងឺគ្រុនចាញ់ទី2គឺថាត្រូវចេះការពារខ្លួនដើម្បីកុំឲ្យកើតជំងឺគ្រុនចាញ់មានន័យថាត្រូវតែសម្អាតនៅបរិវេណជុំវិញផ្ទះក្នុងករណីដែលផ្ទះនៅតំបន់ជិតព្រៃមានន័យថាត្រួសត្រាយព្រៃជុំវិញផ្ទះឲ្យបានល្អប្រសើរហើយពាក់អាវដៃវែងខោជើងវែងនៅពេលដែលប្រឡប់ប្រឡប់ជាពិសេសគឺកុមារាកុមារីមិនអនុញ្ញាតឲ្យលេងជុំវិញផ្ទះនៅពេលប្រឡប់ប្រឡប់នោះទេបាទពីព្រោះថាមូសដែលគោលញីខាំដែលនាំឲ្យកើតជំងឺគ្រុនចាញ់ហ្នឹងវាចាប់ផ្ដើមខាំពីម៉ោង6ព្រឹករហូតដល់ម៉ោង6ល្ងាចវិញបាទពីម៉ោង6ល្ងាចរហូតដល់ម៉ោង6ព្រឹកបាទអញ្ចឹងដល់ពេលថ្ងៃវាអត់ចេញធ្វើសកម្មភាពទេបាទប្រតិបត្តិការរបស់មូដេកូលញីគឺតែពេលជប់បាទហើយម្យ៉ាងទៀតគឺថាការសម្រានរបស់បងប្អូនប្រជាពលរដ្ឋគឺថាត្រូវបង្កើនការការពារមានន័យថាត្រូវគេងឬក៏សម្រាននៅក្នុងមុងហើយមុងទៀតសោតគឺត្រូវមុងចលក់ថ្នាំទៅទៀតបាទមុងចលក់ថ្នាំកាលណាមូសដែលកូនញីឬក៏សត្វល្អិតផ្សេងៗឬក៏មូសផ្សេងៗមកប៉ះគឺងាប់បាទបាទហើយមុងនឹងអាចមានរយៈពេលខ្លះទៅ6ខែខ្លះទៅ1ឆ្នាំខ្លះទៅអាចមានរយៈពេលដល់ទៅ5ឆ្នាំហើយគេនឹងចលក់ថ្នាំបន្តទៀតនៅពេលដែលវាអស់ប្រសិទ្ធភាពបាទអញ្ចឹងបើសិនជាយើងក្រន់តែសម្រាននៅក្នុងមុងធម្មតានៅក្នុងតំបន់គ្រុនចាញ់គឺមូសនៅតែខាំបានដដែលពីព្រោះដៃឬក៏ជើងយើងវាអាចប៉ះមុងទៅប៉ះជើងមុងអញ្ចឹងវាខាំដដែលណាមួយគឺការចូលព្រៃរបស់បងប្អូនដែលប្រកបមុខរបរនៅក្នុងព្រៃគឺថាត្រូវតែការពារបើទោះបីជាថាមូសខាំនៅពេលយប់យ៉ាងណាក៏ដោយក៏ប៉ុន្តែនៅពេលដែលយើងទៅពេលថ្ងៃកន្លែងខ្លះហ្នឹងគឺព្រៃសុបទ្រុបអញ្ចឹងមូសក៏អាចនៅក្នុងហ្នឹងហើយយើងទៅប៉ះព្រៃហ្នឹងគឺវាខាំអញ្ចឹងត្រូវឃ្លុំកាម៉ាពាក់អាវដៃវែងខោជើងវែងពាក់ទ្រនាប់ជើងវែងៗឬបើយើងសម្រាននៅក្នុងព្រៃនោះទេត្រូវតែដុតភ្លើងមុងការពារឬមុងរឹងចលក់ថ្នាំឲ្យបានល្អប្រសើរហើយទីទៀតនៅឆ្នាំនេះក៏បញ្ញាក់ស្មារតីបងប្អូនប្រជាពលរដ្ឋឲ្យកាន់តែចូលច្បាស់បន្ថែមទៀតថាជំងឺគ្រុនចាញ់គឺជាជំងឺដែលកើតឡើងដោយសារតែមូសដែលគោលញីហើយផ្ទុកមេរោគគ្រុនចាញ់ខាំទៅចម្លងគ្រុនចាញ់មានឯខាំពីអ្នកឈឺទៅចម្លងអ្នកជាពីមួយទៅមួយមិនមែនកើតឡើងដោយសារតែការចាញ់ទឹកការចាញ់ដីឬក៏ដោយសារតែតំបន់ព្រៃភ្នំដែលនាំឲ្យយើងចាញ់នោះទេហើយក៏មិនមែនកើតឡើងដោយសារតែអរុគអរិយអ្នកតាលោកធ្វើដែរគឺកើតដោយសារតែមូសដែលគោលញីខាំណាបាទនេះគឺជារឿងដែលត្រូវតែយកចិត្តទុកដាក់បាទហើយអ្វីដែលសំខាន់ទៀតនៅពេលដែលយើងសង្ស័យថាកើតជំងឺគ្រុនចាញ់ណាយើងត្រូវតែប្រញាប់ប្រញាល់ទៅជួសឈាមមើលពីព្រោះបើយើងមិនជួសឈាមមើលដើម្បីព្យាបាលទេយើងអាចនឹងប្រឈមមុខនឹងការស្លាប់បាត់បង់ជីវិតបាទហើយការជួសឈាមបើសិនជា3បូកទៅចាប់ផ្ដើមធ្ងន់ណាស់បើ2បូកទេរៀងមធ្យមមកបូកទេគឺខ្សោយអញ្ចឹងយើងប្រញាប់ប្រញាល់ព្យាបាលហើយការព្យាបាលទៀតសោតហ្នឹងយើងត្រូវតែលេបថ្នាំឲ្យគ្រប់ដុសរបស់វាទៅទៀតណាទៅតាមការប្រាប់ឬក៏វេជ្ជបញ្ជារបស់លោកគ្រូពេទ្យដែលណែនាំហ្នឹងទៅបាទហើយឥឡូវនេះគឺថាយើងមានច្រើនណាស់ពាក់ព័ន្ធនឹងការព្យាបាលជំងឺគ្រុនចាញ់នេះទី1គេមានអ្នកស្ម័គ្រចិត្តព្យាបាលជំងឺគ្រុនចាញ់តាមភូមិអញ្ចឹងយើងអាចទៅជួបអ្នកស្ម័គ្រចិត្តព្យាបាលជំងឺគ្រុនចាញ់តាមភូមិទី2យើងអាចទៅកាន់ប៉ុស្តិ៍សុខភាពទី3យើងអាចទៅកាន់មណ្ឌលសុខភាពឬក៏ទៅកាន់មន្ទីរពេទ្យបង្អែកផ្សេងៗទៅតាមការគួរបាទហើយ
ดับบอนได้การจมือกรุนจันจราอ้นยังเคยทำเมียนไปเล่นคือเมียนกาซ้อมหนึ่งทนายจราอ้นได้มันใจจมเมียนบันรอเคยไอ้ดับบอนไปเล่นหนึ่งในนั้นก็ในเย่ได้การพิจารณาบนบนถัดตัวคือจันอยู่ตัวมองแต่จันที่มุ้ยจันตึกจันได้นู้นไปทอมาได้โดยสารดับบอนนู้นเปรย์ยังพลายตึกพลายได้ยังตึกดอให้ยังหอบตึกมันอันพ้องคือถ้ายังเมียนจมือเซ็งเซ็งก็ยังถ้าจันเพราะน่ะจันมุ้ยที่คือกรุนจันได้การจันพี่มุ้ยได้กรุนยี่นู้นไปขำยืนบ่าไอ้นักนงนักพิธีการปีมาเสริมมันคือทาไอ้ดำรอดมตรีกระทรวงสังคมไปบ้านหนึ่งท่าดังนอมเซมเซนในเตียนนั่งโรงพยาบาลชื่นโจทย์ตามบุรุษท่านเราบอกองค์ประชีพรัฐนายนอมอัมพีกากาปีกาเกย์นักนงมงจะลุท่านนำมาบ้านตรมตรีล้อภาษาเป็นตัวปีเกย์ให้เตรียมจำมงนักบ้านล้อภาษาของเอาวิสุปตรุปไอ้หมุนเวียปูนสังงอมเตี้ยบ่าวิสุปตรุปปูนสังงอมยุบร้านคำเตี้ยบ่าไอ้ไว้ได้สำคัญคือทาในยุองการสกปรกไปพบโรคบานเกาสาสาวจมพัวปฏิกัมพูชีในขนมจมหนาวประเทศดอปได้มีจมือกรุนจันในดับบอลปาซิฟิกคังเล็กในทางประเทศกัมพูชีนักบันทึกเอาเมียนการีจมร้านอย่างทมเทในขนมปีปีใบตู้สวัสดิ์จงกล่าวนี้ประเทศกัมพูชีบันกัดบันทอยการสลับดาวจมือกรุนจันหรือฮูดดอตเตอร์ไปสับประมุ่ยพิโรยในชั้นนำปีปอนดับมุ่ยเปรียบเทียบหนึ่งตื้อดาวชั้นนำปีปอนคือเลือกปีโกดาวเจ็ดสับประมพิโรยได้กำหนดดาวสับเพียสกาบิบาลปีพบโลกชั้นนำปีปอนประมบ้านนี่คือทาจิกาก็สมกอลบอลลูกใส่ได้กับมงจะกันมงจะลุ่นทนามนั่นนะมงนั่นสับจะมงจะลุ่นทนามไอ้เกมเบี้ยนังเริงจะลุ่นทนามตัวเตี้ยนอ่ะบ่าไอ้สำคัญมือเตี้ยคือยืนยิ้มปีปัญหาบอลโอนจมหน้าสก๊อตได้ตือทือกาเนื้อดับบอลกรุนใจหรือก็ดับบอลเปรย์พนมโดยเฉพาะจมกาปูจมกาดับลงหรือก็ตือทือไปเฟรมเซย์ตัวเตี้ยนั่นเนื้อดับบอลเปรย์ดับเบี้ยจมือกรุนใจนั่นปีบ้าดับบอลโอนจะหลัดจังจะหลัดปีกลายมวยเตะกลายมวยน้องไอการจมือกรุนจันเลยแต่การที่ไอ้หนึ่งมีสภาพซ้อมถน้ำบาดไทยในขนมทั้งไงติเวียเชียดกำจัดจมือกรุนจันในการบุชีกับโดยเฉพาะโลกนี้คือท่าสำนักแกมฮาสนาประเดี๋ยวจูฮุนแซนผมวุ้ดีรถท่าปีบาการบุชีกับบานพญาซาจุนดาวซาทินจุนได้เอาจับรอมปีปัญหาจมือกรุนจันนี่ในขนมคลำซาระบาสมได้คือสมโดสรองคลาคลาท่าอัตราจมือกรุนจันการบุชีบานทอยโจหกสปีพิร้อยขณะอัตราจมือกรุนจันในขนมสกอลูกขนมจำนำประเทศกาอุสเซปมบุประเทศดามียนจมูกกรุนจังขนงตู้สวัสดิ์ชนามปีปอนดอปีปอนดอปคือทางบานทอยโจ๊ตรำตายมาเพย์ปรามพีรอยนุดอยลายในขนงปีชนามดอมบงในการอนุวัตแผนการยุทธศาสตร์จีดลุกบำบัดจมูกกรุนจังในขนงบริจินจากกัมพูชีชนามปีปอนดอปมุยปีปอนมาเพย์ปรามระบริรอดทางปีบาลการสลับดอยจมูกกรุนจังตะบานกัดบันทอยปีมาร้อยห้าสิบมุ่ยเนี่ยในชนามปีปอนดอปหมกในไก่สับใบเนี่ยในชนามปีปอนดอปมุ้ยหนึ่งห้าสายสับปรามเนี่ยเนื้อชั้นนำปีปอนดับปีโปรคือจำนวนสลับเตะบานกัดบันทอยสามสับประมัยพิโรยเนื้อชั้นนำปีปอนดับมวยหนึ่งหาสับปีพิโรยเนื้อชั้นนำปีปอนดับปีได้เจกากัดบันทอยขนมเบือนเลื่อนกวยกอดสำกัวขณะขนมอมลองชั้นนำขณะขนมอมลองชั้นนำปีปอนดับสมทุกปีปอนหนึ่งปีปอนดับอัตราสลับในจมูกกรุนจันทร์เตะบานกัดบันทอยบานหมดซุ่มตายประหารเจ็บประมัยพิโรยประปนนกขนมเบือนชั้นนำเบือนชั้นนำตู้ใบชีเมียนการีจำรันขนมกาประโยชน์ประชังในจมูกกรุนจันทร์อย่างน่ากระด้อยเป็นตายสำแดงในยุโรปเทอมันเตยคือมันแอนอนุญาตเอาอีมันเตยจมเนียนต่างลายนั่นคือท่าประเงยก่อนต้อยหรือก็เกิดท่ายุติเนียการบอกลุ้นสกอปสกอลในลาวในเตยไปพวกกาบจีนในแต่อาจเมียนจมูกกรุนจันทร์ดอกได้หายจมูกกรุนจันทร์คือปีพุกลูกคือเมียนบุญปัตตานีประเทศกัมพูชีปีได้สำคัญที่มวยคือวิวะหนึ่งซิฟารมมวยเทียดได้นำอเมียนปัญหาการลางในขณะประเทศกัมพูชียืงไอ้ใครได้มวยจำนวนได้มาเมียนกรุนจันทร์โดยเช่นในใครกันดาริจันีพนมเปิ้งใครปริเวสไวเรียงตะกายอาหนึ่งอัดเมียนปัตตานีบองโอนได้การจมูกกรุนจันทร์ในพนมเปิ้งมันเป็นเมียนในพนมเปิ้งนั่งเมียนมุดได้กู้จำลองในกรุนจันทร์เต้มาปีบองโอนเชิญจะใครเซ็งเซ็งแต่เมียนบอลเปรย์ให้ฉลองจมูกกรุนจันทร์ให้ตลอดมาวิ่งจังเวียการแต่บ่าเอาคนสมัญญาเป็นจอมตะตันมลุสมบูบ่าในซาแต่เวียนในดับเปลือดตรึงสมระบ่าเป็นในสมสมระชูในอุปธรรมกรรมที่ให้ในเวียบรรโตยังหนึ่งชูในปรมิ้นให้หนึ่งในอเมริกาปิตามนาแขกบ่าเป็นในสมสมระชูในอุปธรรมกรรมที่บรรเตชัน